ओके हाय अंदर मुझे स्वागत सुस्वागत सो गाइस इवल्टी ई वीडियो वेसर की सो मनम वेसर की एसके सबीर बॉस रैंक पुश अभी ग्रैंड मास्टर 9000 लॉबी मामूल उड़ा सो वेरे लेवल उ सो गाइस इंकेवर चूस लाइक चुनाव मतलब फास्ट लाइक कुटेस अंड वीडियो गिव अवे उ बट एपू गिव अवेस्टे सो मैं लाइक टारगेट कंप्लीट अन सो वीडियो के वे थर्टी के लाइक्स टारगेट इतना सो चुके प्रति लाइक कुटे लाइक कुटमे का सो मेरे किव अवे गेलुवे 500 डायमंड्स सो 530 प्लस 30 वस्तु डायरेक्ट 560 डायमंड्स अयिते वस्तायि ओके इद्दरिकैते वस्तायि सो अदि एला अंटे गनुक सो मी एन्नो लाइक कोट्टारो लाइक कोट्टेसि దాని పక్కన మీ యుఐడి ఉంటుంది కదా ఇన్ గేమ్ ఐడి సో ఇన్ గేమ్ ఐడి నెంబర్స్ ఉంటాయి కదా అవైతే ఇక్కడ పేస్ట్ చేసేసేయండి సో నేనైతే ర్యాండమ్ కామెంట్ పికర్ ద్వారా అయితే సో 2 మెంబర్స్ అయితే సెలెక్ట్ చేసుకుంటాను సో ఆ 2 మెంబర్స్ కి అయితే మీకు అయితే గివ్ అవే ఇవ్వడం అయితే జరిగింది అన్నమాట సో ఇంకెందుకు కావాలి సో చూసిన ప్రతి ఒక్కరైతే సబ్స్క్రైబ్ చేసుకోవాలి మెయిన్ గా సబ్స్క్రైబ్ చేసుకోకపోతే మాత్రం రాదు అక్కడ ఆర్ యు సబ్స్క్రైబ్ ఓకేనా నాకైతే తెలుస్తుంది మీరు సబ్స్క్రైబ్ చేసా లేదనేది ఓకేనా సబ్స్క్రైబ్ చేసిన వాళ్ళకి మాత్రమే ఉంటుంది ఓకేనా సో చూస్తున్న ప్రతి ఒక్కరైతే లైక్స్ ఏమైతే టార్గెట్ అయితే కంప్లీట్ చేసేసేయండి అండ్ మీ దేన్న లైక్ కింద కామెంట్ అయితే చేసేసేయండి అండ్ దాంతో సో పాటు మీ యుఐడిని అయితే అక్కడ सो अच्छे गेलुच्छ 560 डायमंड्स अन्नमाट ओ मै गॉड इंदुलो मेमे कादु चाला मंदी यूट्यूबर्स कूडा वच्चिनट्टुन्नारु दीव गेमिंग वैटी अंट ओ मै गॉड अन्ना बास तागरारे मा बास गिल्ड कूडा वच्चिनट्टुन्नारु अरे बास गिल्ड लेकपोते फेक बास मरि एम मरि बास अनेते पेट्टुकोच्चिनट्टुन्नाडु बट ओकप्पुडैते वेरे लेवल उंडेदि बास पेर अयिते सो इप्पुडु कोद्दि तग्गिंदि गानी बट ओकप्पुडैते चाला लेवल अंदरू चाला मंदी यूट्यूबर्स उंडेवाल्लु कदा सो बास गिल्ड बट इप्पुडु कोद्दिगा तक्कुव मंदि बट इप्पुडु मन तेलुगुलो मात्रं मोललेदु तेलुगु सत्ता अयिते उंदि मरि मनकि मन बास गिल्ड अयिते सो ना सो चुदा मतलब इक जीरो किल्स बट क्लाक टावर अच्छे दिग्ले सो रैंक पुश एवड़े क्लाक टावर दिग्ट सो अंदर मैक्सीमें जोन टू जोन मूवाना ट्राई चुनाव लाइक एंटे सेंटोसा गाँ सो ऑब्जर्वेटरी अंड केप टाउन सो रिमनाम विलेज सो मैं सेंटोसा सो सेंटोसा सेंटोसा मन एवड़ो कट पक्त स्क्वाड इपूर्ना सेंटोसा सो मेवर यांक पुष्चारो अंत क्या कामेंट इंदाँच दिव गेमिंग वेटी अंट सो सारी कोई टफ लाबी पड़ी सो टफ लाबी पड़े मन की इलांट लाबी वैसे कोई सेफ गेम आड़त सो चुद मन की सेफ अंत मरी अंत सेफ का इंटो कुर्चा अलग का मेमेटे जोन टू जोन सर्वे अवतूट सो जोन लगे जोन लच्चे वाले अंत जोन अवतल वस्तर कदा वाले किसकोवाली सो अभी मेन अन्ट सो मन केनकाल रिवैव अवतु चुदारी सो ये अवतना सो मन मैप क्या बैक साइड रिवैव होती ओके वीडियो सो मन एनमी अच्छे स्पाटेस मार्क को सो मैं सो मध्य मन चला यूजफुल अन्टे सो मन की पैन दर चूपी मन की लैंडमार्क सिंबल उ कदा सो नेविगेशन सिंबल सो अभी ऑटोमेटिक सो मन फ्रेंड्स के अच्छे अर्थम होता सो पलाना दर एनमी उन्ना ओके सो मैं मन मीन किसको सो फस्ट बुलेट पड़ी अरे यार ग्लूवाल ना दर स्कैलर उड़क पुरी अच्छे पगल पेद अरे ब्रो स्कैलर अच्छे ना दर सबीर बॉस दर सबीर बॉस अच्छे स्कैलर अच्छे सो मैं वीडियो किल दुबार सो अला मोता मैं हांगर वाँ सो चुद मेरी इकान मिस सो चपाने कदा मैं एपड़ना सर सो ए टोर्नमेंट्स का वो आर मन की विधा यांक पुशना मेरे एपड़ना सर जोन टू जोन मूवान ट्रई ची अंड इच्छे मैं प्रो अच्छे को बट मन मतलब हेड षाटे सो मैं कोई रश्स एपड़ा गुर्तको ग्लूवाल वेसको रश् सो एन ग्लूवास रोटा मन रश् के ग्लूवाल सर वैसे एंड मन बुलेट को डैमेज अवक सो एन की फुल इच्छेदा सो अरे अना कि सो मतलब मनोड़े ग्रेनेड नाकसा सो मतलब मनोड़ ने ग्लूवाल वैसे सो फस्ट आफ आल फुल किल मैं रिवे टाइम वे कुटेयु ओके सो मतलब फीडक इच्छेमन एम टन को लांग रेंजे सो मनोड़कते रिवे अच्छे दाने मुझे साल सो डन एपड़ना सर किसकोन सो गाइस इक्कड़ चूसको मन मोता वन किलो वे बट ओके मैं बुआते मैं डैमेज चाल इंपारटेंट मैं ग्रैंड मास्टर पुशेद बट इन टोर्नमेंट्स में सो डैमेज असल इंपारटेंट उ टोर्नमेंट्स मन एपड़ा सर किलने चाल इंपारटेंट सो किल चाल इंपारटेंट गाइस गुंत इलाकारा सो ना सर कोई कोल्डन सो जलब सो एम चलो दाने क्या जलब मन की गुंत आटोमेट मारपोदी सो विंटर सीजन का बटी प्रति सो कोल्ड अरे अन्न वीडियो अब परगेतना अरे वन थर्ट हेड पड़े अरे लाल भैया चलो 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 अरे करेक्ट अवट्ला अरे ये अरे यार एम टेन कदा नीन एमपी 40 अट्ठेसा सो मैं वीडियो हेड षेड पुर्र पगल हेड षेड पक्का लाइक को
అడనా. సో ఇక్కడ చూసుకోవచ్చు మన వాళ్ళు అయితే ఇద్దరైతే లైక్స్ అయితే కొట్టేశారు మన స్పెక్టేటర్ల వాళ్ళు. ఓకే సో మొత్తానికి ఇంకైతే అయిపోయింది. సో మన ప్లేయర్లు అయితే ఒకడైతే డౌన్ అయిపోయాడు, బట్ మన దగ్గర కాయిన్స్ లెవెల్ ఇవ్వద్దామంటే ఓకేనా. సో మనం సో చెప్పాను కదా మనం ఎప్పుడైనా సరే జోన్ టు జోన్ అయితే మూవ్ అవుతూ ఉంటాం. సో మనకు తెలిసి ఇప్పుడు హిలేరియస్ కాబట్టి సో ఇక్కడైతే ఎవడొకరు దాక్కొని ఉంటాడు. సో ఎవడొకరు సోలో పీస్ గడు ఉంటాడు కదా, సోలో పీస్ గడు ఖచ్చితంగా వాడు సర్వైవ్ చేయడానికి ఇలాంటి ప్లేసెస్ చూస్ చేసుకుంటారు అనమాట. సో మ్యాక్సిమం చూసుకోండి. సో ఓకే ర్యాంక్ పుష్ చేసేటప్పుడు చాలా జాగ్రత్తగా ఉండాలి. మీ ర్యాంక్ ఎంతో కింద కామెంట్ చేయనన్నా. సో మీరు ఎవరైనా గ్రాండ్ మాస్టర్ ఉంటే కింద కామెంట్ చేయండి. సో ఆడదాం, అందరితో కలిపి ఆడదాం ఒకరోజు. సో అందరికి రిక్వెస్ట్ పెడదాం. సో ఓకే గ్రాండ్ మాస్టర్ అనే కాదు, హీరో కానీ కాదు, ఎవరికైనా సరే. సో డైమండ్ కానీ ప్లాటినం కానీ, బట్ మీరు చేస్తుంది ఒకటే లైక్ అయితే కొట్టేసేయాలి. అండ్ మన ఛానల్ వచ్చేసరికి 175K అయిపోతే మాత్రం బిగ్ గివే అయితే ప్లాన్ చేద్దాం అనుకుంటున్నా. సో మీరేమంటారు, సో ఫాస్ట్గా కంప్లీట్ చేస్తారు సబ్స్క్రైబర్ టార్గెట్? సో 175K. అండ్ ఇక్కడ చూసుకుంటే మనకు ఒక ఎనిమిది అయితే ఉన్నాడు వీడిని అయితే మనం. సో గ్రెనేడ్ అయితే నాక్ చేద్దాం. చాలో గ్రెనేడ్ అయితే వేసేసాం. అరే వే వీడేంది డౌన్ అవ్వలేదు, ఏడు రైడు. అరే యార్ సబీర్ బాయ్ అయితే డౌన్ చేసినట్టున్నాడు యార్, కిల్ తీసేసుకున్నట్టున్నాడు. లాల్ సబీర్ బాయ్ మేరా కిల్ చోరి గైస్. సో మొత్తానికి ఫస్ట్ చూసింది మనమే, సర్లే అండి ఏం చేస్తాం. సో కాయిన్స్ అయితే లేవు వీడి దగ్గర కూడా. సో రివైవ్ అవ్వడానికి రివైవ్ పాయింట్స్ కూడా ఎక్కడ అయితే లేవు, బట్ ఓకే ఇప్పుడు ఇద్దరమే ఉన్నాం కాబట్టి కొద్దిగా. సో దగ్గర ఉండడం మాత్రం బెటర్. మరి అన్న పైన అయితే సబీర్ బాస్కి అయితే ఫుల్ డ్యామేజ్ అయితే అయింది, బట్ ఏందో మరి మనోడు అయితే మెడికిట్ అయితే వేసుకోవట్లేదు. చెప్పాను కదా మెడికిట్ అయితే వేసుకోవాలి బ్రో, మెడికిట్ లేకపోతే ఎలాగా. సో మనోడు స్కోప్ పెట్టి కొడుతున్నట్టున్నాడు సబీర్ బాస్. ఓకే ఓకే చలో. సో హెల్ప్ మీ అంట, వస్తున్నా భయ్యా వస్తున్నా వస్తున్నా వస్తున్నా, వెయిట్ సెకండ్. మెడికిట్ వేసుకోవాలి కదా భయ్యా, మెడికిట్ వేసుకోవాలి కదా. సో మొత్తానికి అయితే ఇదేస్తే వేసేద్దాం, ఎందుకంటే ఎనిమిదికి అయితే ఏమైతే అవ్వదు కాబట్టి. ఓకే చలో మొత్తానికైతే మనం అయితే రివైవ్ అయితే ఇచ్చేసామన్నమాట. సో 2 kills అయితే వచ్చేసినాయి. అండ్ ఓకే మనోడికి అయితే కొట్టేద్దాం. సో ఇక్కడ ట్రీట్మెంట్ గన్ అయితే తీసేసాను. సో అయిపోయింది ఇక్కడ. ఇప్పుడు వేసుకున్నాడు మెడికిట్, అదేదో ముందు వేసుకున్నా కొన్ని కొద్ది బాగుండేది, బట్ ఏం చేద్దాం కిల్లు కకృతి ఉంటే ఆ మాత్రం ఉంటుంది మరి. సో ఈజీ కొట్టేసి అనుకుంటాం, బట్ ఎప్పుడు ఏ టైంలో ఎలా అరే తమ్ముడు అయితే వస్తున్నాడు పైకి. ఓకే తమ్ముడు పైకి ఎత్తారా, అరే యార్ M14 ఈ మధ్య బాగానే పడుతుంది కానీ. సో అప్పుడప్పుడు కనెక్ట్ అవ్వట్లేదు భయ్య, రీకాయిల్ అయిపోతుంది ఇది ఒకటి. ఆ తర్వాత మనకి ఏకే ఒకటి, సో ఈ MP40s. అండ్ నెక్స్ట్ నాకు తగులుతుంది MP5 ఒకటే బాగా ఉంటుంది. సో అంటే ఎనిమీస్కి కొట్టినప్పుడు హెడ్ షాట్ తగులుతుంది, MP5 ఒకటే బాగుంది. ఓకే ఇది కూడా మొత్తానికి అయితే హెడ్ షాట్ అయితే పడిపోయింది. అండ్ మనోడు వచ్చేసరికి VSS కొడుతున్నాడు, దేంతో కొడుతున్నాడు అర్థం కావట్లా. ఓకేనా సో మొత్తానికి అయితే మనం ఓన్లీ హెడ్ షాట్స్ అయితే కొట్టేద్దాం. ఓకే మన దగ్గర స్కానర్ అయితే ఉంది. సో ఓకేనా అక్కడ చూసుకోవచ్చు మనకి జోన్ దగ్గర అయితే ఒక ఎనిమి అయితే. సో డ్రాప్ అయితే పిలుస్తున్నాడు అనమాట, రారమ్మని రారమ్మని అని. సో అన్న ఎవర్ట్ చేసేసాడు. సో గొంతు కొద్దిగా అయితే మారిందని. అరే అన్న బ్యాక్ సైడే ఉన్నాడు ఎనిమి అయితే. సో చూద్దాం వాడైతే జోన్లో. అరే ఒకడైతే ఎలిమినేట్ అయిపోయాడు, బట్ వీడైతే వస్తాడులేదు చూద్దాం. ఓకే అన్న హెడ్ అయితే కనెక్ట్ అవ్వట్లేదు, నేను ఏం పెడతాను కానీ హెడ్కి అయితే డ్రాక్ చేస్తుంటే మాత్రం ఏంటంటే ఇది కొద్దిగా. సో నాకు వేరే గన్ స్కిన్ అయితే మార్చుకోవాలి. సో ఎందుకంటే ఇది అసలు చాలా స్టిక్కీగా ఉందన్నమాట, ఫైర్ బట్టన్ నొక్కుతుంటే ఏదో ఏమంటారు ఫ్యాడ్లో కాలు పెట్టేది వద్దనట్టు అట్లా ఉందన్నమాట చలో. సో మనకి ఇంకొక ఇద్దరు ఉన్నాడు వీడి కాకపోతే ఇంకొకడే. ఓకే మనకు 4 kills అయితే వచ్చినాయి. అండ్ సబీర్ బ్రో కొట్టాడు, ఎలిమినేట్ ఆడు కొట్టినట్టున్నాడు ఐ థింక్. అరే అన్న స్ట్రైట్ అయితే ఎనిమి అయితే ఉన్నాడు. చచ్చ తమ్ముడు, అరే కిల్ రాలేదా నాకు? అరే అన్న చచ్చ. ఓకే ఓకే 3 kills అయితే వచ్చేసినాయి. సో మొత్తానికి చెప్పాను కదా ఎప్పుడైనా సరే ఇప్పుడు చూడండి ఏం జరిగిద్దో ఇక్కడ. ఓకే సో మన ఎనిమి అయితే ముందైతే ఉన్నాడు. సో వీడిని అయితే కిల్ చేద్దాం కదా. నేనైతే రాంగ్ డైరెక్షన్లో గ్లూ వాళ్ళేసాను, బట్ నేను చూసుకోవాలి వాడు చెట్టు వెనకాల ఉన్నాడు అనుకున్నా, బట్ వాడు వచ్చేసరికి ఏం చేశాడంటే రాయనకమల అయితే ఉన్నాడు. ఓకే అలాంటి వాడికి ఏం చేయాలంటే ఫస్ట్ ఆఫ్ ఆల్ మనం అయితే వెస్ట్ రిపేర్ అయితే చేసేస్తాం. అండ్ మెడికిట్స్ అయితే ఫుల్గా అయితే చేసేసుకున్నాం. సో ఇప్పుడైతే రష్ కొట్టేద్దాం. సో స్ట్రైట్గా గ్లూ వాళ్ళు అయితే చేద్దాం. ఓకే ఓకే తమ్ముడికైతే ఇప్పుడు M10 అయితే పుచ్చ పగిలిపోవాలన్నమాట. అరే గ్లూ వాళ్ళు పడతలేదు లోల్ భయ్య, అప్పుడప్పుడు ఈ గ్లూవల్ గ్లిచ్ అయితే అయిపోతుంది. సో గాయస్ మీకు కూడా ఎప్పుడైనా ఈ విధంగా గ్లూవల్ గ్లిచ్ అయితే అయిపోయిందా? ఓకే తమ్ముడు ఇలా ఎలా రా. అరే వీడే కదా దేవ గేమ్ బయట ఫస్ట్ నుంచి మంచి కిల్స్ కొడుతున్నాడు. సో ఓకే నా మొత్తానికి అయితే మనం అయితే బూయ అయితే కొట్టేసాం అనమాట. సో గ్రాండ్ మాస్టర్ ర్యాంక్ పుష్ అయితే మామూలుగా లేదు. సో తడిసిపోద్ది అనమాట. మీరు ఎవరైనా గ్రాండ్ మాస్టర్ పుష్ చేస్తే మాత్రం మీకైతే అర్థమవుతుంది. సో ఏంటంటే ప్రతి ఒక్క బూయ ఎంత ఇంపార్టెంట్, దాంతోపాటు డ్యామేజ్ అనేది చాలా ఇంపార్టెంట్. సో ఎందుకంటే 26+ అవ్వాలి కాబట్టి. సో మనకి 26+ అయిందో చూద్దాం. యార్ ఓకే డ్యామేజ్ అయితే వచ్చేసింది. ఆ 9000 స్కోర్ అయితే దగ్గర దగ్గరగా అయితే ఉన్నాం.